వెల్కమ్ టు తిరుమల మొబైల్స్. సార్ నమస్తే సార్. నమస్తే. ఏం పేరు సార్ మీ పేరు? మహేష్. ఎక్కడ వచ్చారు సార్ మీరు? మల్లాపూర్. మా షాప్ మీకు ఎన్ని సంవత్సరాలు అయింది సార్? 20 years. 20 సంవత్సరాలు డేస్. అందులో వాటి సపోర్ట్ చేసిన థ్యాంక్స్ సార్. ఈ ఆఫర్ మీకు ఎట్లా చూసారు? ఇన్స్టాగ్రామ్ లో చూసారు. ఇన్స్టాగ్రామ్ ఏం చూసారు సార్ మీరు? రీల్స్ గిఫ్ట్లు ఇస్తున్నారని చూసినాం. 6 గిఫ్ట్లు ఉంటాయంటే వచ్చింది. ఓకే, ఏదైతే ఇన్స్టాగ్రామ్ లో చూసినా అయితే నమ్మకం వచ్చిందా? ఇప్పుడు ఇది మీరు క్యాష్ లో తీసుకున్నారు, ఏదైతే ఇన్స్టాగ్రామ్ లో చూసినావో అవే గిఫ్ట్లు ఇస్తున్నా. ఒకటి గ్లాస్, పౌచ్, స్మార్ట్ వాచ్, నెక్ బ్యాండ్, వాల్ వాచ్, ఈ ల్యాప్టాప్ బ్యాగ్. ఇవేనా సార్ మీరు చూసింది? హ్యాపీయా? హ్యాపీ. మేము హ్యాపీగా అంటే ఒక ఇద్దరిని కస్టమర్ పంపించాలి మీ తరఫున. ఓకే, పంపిస్తాం. ఓకే సార్, థ్యాంక్ యూ.